今日ですねメッセージしてくださるハン先生ちょっと紹介したいと思います。ハン先生はアメリカフロリダ州にテンパという港があるんですね。とてもきれいな町です。アメリカ人がリタイアするとですね、どっかで移って生活したいという思われるトップナンバーワン、ツーぐらいに入るその町であります。その町で牧師をしておられる先生ですね。教会はメソディスト教会です。韓国人が中心になっている教会でありますね。特に我が教会との関係はですね、グローバルクリスチャンアカデミーにはこの教会からテンパ教会からホン・デイビッド先生、ソフィア先生ご夫妻を派遣してくださいましたね。その先生がどのような派遣されたのか皆さん証の中で覚えておられると思うんで、その先生が今日来て、実は先週来られてですね、学校で GCS 生徒たちにもメッセージをしてくださり、また共に来てくださった信徒たちは学校のいろんな飾りをつけてくれたり、何日間今奉仕をしてくださるんですね。本当に感謝です。今日は先生はですね、木の話、木の物語という題でメッセージをしてくださいます。どうぞ先生。先生と共に、来てくれたテンパ業界の信徒たち、성도님들 자리 한번 일어나서 보실래요?テンパから来られました。ありがとうございます。 잠깐 이렇게 기도하겠습니다. お祈りします。 하나님 감사합니다. 天のお父様ありがとうございます。 이 시간 제 입술의 말과 우리 모두 마음의 묵상이 하나님께 받아들여질 만한 것 되기를 소원합니다. このひととき、このしもべの唇から語るすべてのことがここに集っている神の家族みんなに恵まれますように。 언어의 장벽을 넘어 운행하시는 성령께 우리의 마음을 열어드립니다. 私たちのうちに働いておられる聖霊様にすべてのことをお委ねします。 예수님의 이름으로 기도합니다. イエス様の名前によって祈ります。アーメン。 만나서 반갑습니다. 皆さんお会いして本当に嬉しいです。 오하이오 고자이마스. おはようございます。 저는 미국 템파 플로리다에서 온 한명훈 목사입니다. 私はアメリカテンパというフロリダ州にあるんですけど、そこのテンパメドス教会から参りましたハン牧師と申します。 저희 함께 온 교인들도 환영해 주셔서 감사합니다. うちの信徒たち一緒に来られた皆さんを歓迎してくださって本当に嬉しいですね。 아마 사도행전 10장의 베드로도 비슷한 마음이었을 것 같습니다. おそらく使徒の働き10章に出てくるペテロも同じ気持ちだったんじゃないかなと思います。 베드로가 설교 초대를 받았습니다. ペテロがですね、メッセージを頼まれてある場所に行かれました。 베드로는 이스라엘의 어부였고 그를 초대한 사람들은 이탈리아 출신의 군인들이었습니다. ペテロは皆さんご存知のようにイスラエルの漁師の出身であり、彼を招いてくれた人はイタリア・ローマの百人隊長のお家でした。 문화도 달랐고 언어도 달랐고 살아온 경험들도 다를 수밖에 없었죠. そこには言葉も違うし、環境や自分たちの経験も全てが変わっていたと思います。 하지만 하나님이 만나게 해주셨습니다. しかし神様が彼らを手合わせてくださったと思います。 베드로를 만난 고넬료는 이렇게 말합니다. 우리는 주께서 당신에게 명하신 모든 것을 듣고자 하여 다 하나님 앞에 있습니다. ペテロと出会ったこのコネリウスという白人隊長はペテロに向かって言いました。あなたを通して神様が語られるすべてのことを余すところなく語ってください。 마치 여러분들이 지금 말씀 들으려고 이렇게 앉아 계신 것처럼 말입니다. 皆さんがこのように御言葉を待ち望んでですね座っているように、ペテロコネリウスの家族もそのようにしたと思います。 그러자 베드로가 고넬료에게 이런 말을 했습니다. そしてペテロがですねコネリオの家族にこのような言葉を語りました。 하나님은 사람의 외모를 보지 않으신다. 神様は人の外見を大事にしない。 그러니 제 외모를 보지 말아 주십시오. つまり私の外面をあんまり気取らないでください。 그리고 나서 이 말이 참 좋습니다. 왜냐하면 여러분들께서도 제가 일본어 배운 일본어가 있습니다. 가미사마.
맞죠? 하나님을 아버지라 부르시고 그리고 저도 하나님을 아버지라 부르기 때문입니다. そのところに行ったペドロがですね、彼らと中で言いました。皆さんと同じなんですけど、私は日本語をここで来て覚えたのは神様という言葉なんですけれども、皆さんと私が同じように共有する神様じゃありませんか。 그러니 처음 우리가 만났어도 한 형제요 한 자매임을 믿습니다. 私たちが初めてお会いしますけれども、キリストにあって家族であり兄弟姉妹であることは間違いないでしょう。 그리고 나서 이렇게 말이 이어집니다. 각 나라 중에 하나님을 경외하고 의를 행하는 사람은 하나님이 다 받아주신다고 말입니다. それからペドロが彼らに言いました。神様によって神のところを従う者は全ての神様が受け入れてくださるんじゃないか。 이게 영어로는 그렇습니다. Everyone who fears God and does what is right. 그러니까 하나님만을 두려워하고 그리고 하나님이 옳게 생각하는, 옳게 여기시는 것을 행하는 사람들을 하나님이 받아주신다는 말입니다. それはですね、神様を前に恐れを持って神様に従う者には神様は受け入れてくださるんだという言葉の意味を彼らに伝えました。 오늘 우리가 예배하면서 하나님만을 두려워하고 그리고 하나님이 무엇을 옳게 여기시는지를 다시 한번 기억했으면 좋겠습니다. 私たちは礼拝の中で神様を恐れることはどういうことであるのか、本当に神様が私たちを受け入れてくださるのはどういうことであるのか、吟味しつつこの礼拝を迎えたいと願います。 사실은 여기 오면서 조금 걱정도 하고 기도도 했습니다. 実は私はここに着く前にはずっと心配もあったりですね、祈りを持って参りました。 제가 일본말을 하나도 못하거든요. 私は日本語一言も知らないからですね。 제 딸이 이제 고등학생이 되는데 아빠가 이제 일본 가서 설교하고 올게라고 말했더니 私の娘が高校生なんですけれども、私はこれから日本に行ってメッセージするチャンスがあるんだよ、娘に伝えました。 제 딸이 그러는 겁니다. 아빠는 일본말도 못하고 그렇게 유명하지도 않잖아 이러는 겁니다. パパは日本語もできないし、それからそんなに偉い人じゃないのにと言われました。 아빠가 유명해서 가는 게 아니라 하나님이 가라 그래서 가는 거야라고 말하고 왔습니다. 私が偉いから行くんじゃなくて、神様から生かされるから私は行くんだよということを娘に言いました。 그랬더니 설교 잘하고 와 그러더라고요. そうしたら娘がですね、説教よく頑張ってねと言われました。 잘하는 설교란 설교자가 기억되는 것이 아니라 그 말씀이 우리 가운데 살아 있어서 우리의 삶을 변화시키는 설교라고 저는 믿습니다. よく語るメッセージというものは素晴らしいスピーチということではなく、本当に神の言葉によって人々がどう訴えられ変えられたのかということになるんじゃないかなと思います。 저는 베드로도 아니고 여러분들은 고넬료도 아니시죠. 私はペドロでもないし、皆さんもコノレリオでもありませんので、 하지만 성령 하나님은 여전히 우리 안에 같은 일을 행하고 계십니다. しかし聖霊なる神様は私たちのうちに同じような働きを今もしておられることを信じます。 베드로가 설교했을 때 어떤 일이 벌어졌냐면 모든 사람이 성령의 말씀을 들었다라고 사도행전이 기록합니다. ペドロがメッセージをするときに、そこに集っているすべての人が聖霊に満たされたと使徒の働きに記録があります。 오늘도 그런 일이 있을 줄 믿습니다. 今日も同じようなことが行われますように心から期待します。 우리 옆에 사람들하고 같이 좀 인사해 보실까요? 사랑합니다. 같이 예배 들어서 隣の 좋습니다. 方をちょっと挨拶しましょうか。主にあって愛しますよって。はい。 감사하게도 여러분들 참 행복해 보이십니다. 행복하시지요? 皆さん本当に幸せそうに見えるんですけれども、 지난 며칠 동안 글로벌 크리스천 아카데미의 아이들과 함께 시간을 보냈습니다. 私は先週何日間ですよね、 GCA の生徒たちと一緒に過ごしました。 아이들에게는 참 놀라운 힘이 있는데 아주 작은 것에도 감탄할 줄 알고 옆에 있는 사람들에게 에너지를 주는 능력이 있습니다. 皆さん子供たちに持っているいろんなパワフルないくつかのことはあるんですけれどもね、大したことのないことに対してもよく反応したり感動したりということが子供の一つの特徴でもないんでしょうか。 그래서 사실은 학교를 돕고 아이들에게도 복음을 전하기 위해 왔다가 저희가 너무 큰 사랑과 교훈을 받고 있고 또 감사드리는 중입니다. 実は学校のために何か役に立てばということで来たんですけれども、しかし生徒たちからたくさんの恵みをいただいて励まされて本当に感謝しているところです。
그래서 저도 되게 지금 행복합니다. それで私も本当に今幸せです。 행복한 이유들을 몇 가지 말씀드려 볼까요? 自分が幸せだということいくつかの理由があるんですけど、それ言ってみましょうか。 일본 날씨가 무척 시원합니다. 日本はとっても涼しくていいですね。 플로리다는 엄청 덥거든요. 今のフロリダはとっても暑いです。 일본 생선이 맛있더라고요. 日本のお魚がとっても美味しいですね。 저희 동네도 생선이 많은데 여기가 조금 더 맛있는 것 같습니다. うちもね、港ですから魚がいっぱいありますけれども、やっぱり日本のお魚がとっても美味しいですね。 늘 마음으로 존경하는 조 목사님 뵈서 참 감사하고 또 우리 데이비 소피아 선교사님 볼 수 있어서 참 행복한 며칠입니다. いつも心から祈って尊敬する張先生と個人的な交わりができて本当に嬉しいし、また私たちの教会から派遣されたデイビッド先生、ソフィア先生と共に、先週は過ごしたことは感謝です。 무엇보다 산을 볼 수 있어서 마음이 너무 좋습니다. 何よりもですね、目の前に山が見えるということはこれは素晴らしいことです。 플로리다가 혼슈섬보다 조금 더 작습니다. フロリダというそういうは日本の本州よりは若干ちっちゃいんですけども、 산이 없습니다. 山がないんです。 가장 높은 곳이 105m입니다. 一番高いところは105メートルぐらい。 그러니 여러분들 얼마나 행복한 데 살고 계신지 아셔야 だ 됩니다. から皆さん、富士山のある皆さんとっても幸せですよ。 그런데 이 행복한 거 오래 못 간다는 것도 잘 알고 있습니다. 皆さん、このような幸せということはですね、あんまり長持ち続かないということ、皆さんもご存知でしょう。 보고 싶은 사람 만났지만 곧 다시 헤어져야 하고 本当に会いたい人と会ったけれどもすぐ別れなくちゃいけない。 뭐 여기라고 날씨가 맨날 좋기만 하겠습니까? 日本がいつも涼しいとは思わないんですよね。そうじゃない人もいるですよね。 아마 산도 한 일주일 더 보면 그냥 당연하고 지겨울 것도 같습니다. もう山というものもね、いつもそこに山があるから当たり前みたいに思われることもあるでしょう。 오늘 말씀은 우리에게 참된 행복이 어디서 오는지를 알려줍니다. 今日のテキストの御言葉は本当の幸せはどこから来るのか、それを教えてくれるような気がします。 행복한 나무에 대해서 말해주고 있습니다. 本当に幸せな木は何なのかということを語っています。 그러고 보면 성경에 나무 얘기가 참 많습니다. そう見るとですね、聖書の中には木の物語がたくさん出てきますね。 예수님은 자기를 포도나무에 비유하기도 하셨고 イエス様はご自分をブドウの木として例えられました。 시편 1편은 물가에 심겨진 나무처럼 행복한 사람이 되어라 라고 축복합니다. 詩篇一編というところを見ると、川のほとりに植えた木のように幸せになることを語っています。 아마 예수님 직업도 나무를 다루는 목수셨을 거고요. イエス様も木を扱ってくれた大工さんでしたね。 성경의 마지막 장은 요한의 환상 속에 세상을 살리는 열매를 만드는 나무의 이야기로 끝이 납니다. 聖書の最後のところはヨハネの黙示録というんですが、ヨハネが幻の中でたくさんの木に結ばれるそういう命の木というものも語られています。 일본에 나무가 참 많더라고요. 숟가락도 나무고 그릇도 나무고 그렇더라고요. 日本には本当に木がたくさんありますよね。あるところを見るとね、スプーンも木でやってあるし、お箸も木でやってあるし、はい。 그리고 우리에게 무엇보다 복음과 구원을 알려주는 가장 거룩한 상징인 십자가가 나무이지요. 何よりも私たちに福音を述べ伝えてくださった主イエスの十字架、木から作ったんでしょうね。 사실 나무 십자가를 예상했는데 여긴 나무가 아니긴 하네요. 木の十字架を思い出したけど、ここは木の十字架じゃないんですね。 다시 한번 묻죠. 여러분들 요즘 행복하십니까? もう一度皆さん問いかけたいんですけど、皆さん幸せでしょうか。 하나님의 나무로 말씀에 뿌리 내리고 하늘을 향해 자라갈 때만 우리는 행복할 수 있습니다. 私たちはね、神の前に本当に神様に根を下ろした時にもっともっと神様に向かって成長していくだろうと思います。 요담이라는 사람이 들려주는 나무 이야기를 제가 짧게 해드릴게요. ヨルダムという人が語るこの木の話について短く皆さんにお話ししたいと思います。 요담의 아버지는 기드온입니다. ヨダムのお父さんの名前はキドエンというんです。 미디안이라는 적을 하나님께서는 기드온과 300명으로 물리쳐준 이야기 아마 기억하실 겁니다. 皆様ご存知のように
ミディアン族に対してはですね、キドエンと300人の勇士たちがそれを全部追い払ったという話は聞いたことがあると思います。 그래서 이스라엘 백성들이 기드온을 왕으로 삼고 싶어 했지요. それでイスラエル民はそのキドエンをですね、獅子を自分たちの王様として立てようとしたんですね。 기드온은 나도 아니고 내 아들도 아니고 너희들의 왕이 되지 않겠다. 여호와께서만 우리의 왕이다라고 믿음으로 고백합니다. その時にキドエンが言いました。いや、私は王ではない。私の息子ヨルダムも王ではない。ただ唯一の私たちの王は神様ですよと語るんです。 그렇게 멋진 기드온의 말이 있었지만 죄는 아주 작은 틈을 타고 그의 삶에 끼어들었습니다. 素晴らしい言葉を語りましたけれども、しかし人間の誘惑ということは小さなところでいろんな誘惑が走りはるんですね。 전쟁에서 이기고 돌아왔는데 귀걸이 하나의 마음을 빼앗긴 겁니다. 戦場から帰ってくる時にですね、小さなことに心を奪われることがありました。 그것을 모아서 금 에봇을 만들지요. それをですね、集めたもので彼らがエボツというものを作るんですけれども、 성경은 그 에봇이 그와 그의 집의 올무 그물이 되었다고 말합니다. そうエボテがそのものをエボテと作ったんですけれども、それが彼らの家庭の中にむしろ引っかかりになるとそのように教えています。 이제 기드온이 하나님을 떠나 하나님의 마음을 떠나 아내도 많이 갖고 자녀를 70명이나 낳게 됩니다. そこからキドエンは神の勝利を経験したにもかかわらず神様からちょっと離れたような気がしますよね。それでたくさんの妻を宿ってですね、子供を70人の子供を作っちゃったんですね。 그 아들 중에 하나가 아비멜렉이라는 사람이었는데요. その子供の中で一人がアビメレクという人がいました。 사실 아비멜렉은 서자 그러니까 정실의 자녀도 아닌 첩의 아들이었습니다. このアビメレクというものはキドエンの実の子というよりそばめの子なんですよね。 서러운 삶이 그를 그렇게 악하게 만들었는지는 모르겠지만 그가 모두를 죽이고 왕이 될 계략을 세우게 됩니다. そのアビメレクが自分が生い立ちがああいう環境であるからそうなのか分かりませんけれども、彼は周りの人々を全部打ち倒して自分が王になろうとしていったんです。 자기의 처가 세겜 사람들의 지지를 얻고 이방 신전에서 자금을 마련하고 폭력배를 동원해서 이를 꾸미게 됩니다. そのアビメレクの妻がですね、セゲムの人々を全部まとめてですね、時には暴力的な人々を全部動員して自分たちを立てるようにそのような策略を走りました。 70명의 형제들을 잔치한다고 다 모아놓고 하루아침에 불량배들 통해 다 죽인 겁니다. 70人の腹違いの兄弟たちをみんな集めてですね、暴力振る人たちを通して彼らを全部殺してしまう計画でした。 그러면 행복해질 줄 알았습니다. そうすると自分たちが幸せになるだろうと考えていたんです。 하지만 그럴 순 없었지요. しかしそれはできなくなりました。 사실 이것이 사사기의 일관된 주제입니다. 그 시대에 왕이 없으므로 사람들이 제각기 자기 소견대로 살아갔다고 말입니다. 実は詩式というこの聖書の物語の全体は同じようなメッセージで流れています。つまり当時は王がいなかったのでみんなが自分たちが勝手に行動したということです。 형제들이 다 죽었는데 구사일생으로 막내 요담만 숨어 살게 되었습니다. 兄弟たちはみんな殺されたんですけれどもね、しかしそこでヨダムという末っ子だけ生き残ったんです。 그리고 이 막내 살아남은 요담이 나무 이야기를 들려주고 있습니다. そのヨダムという小さな末っ子がですね、木の話をするわけなんです。 야욕에 불타는 아비멜렉 앞에서 나무 이야기를 하고 있는 요담이 한가하게 보일지도 모르겠습니다. このように木の話を語るこのヨルダムの話はある意味では余計な話のように聞こえるかもしれません。 하지만 그가 들려주는 이야기는 무엇이 진리이고 하나님은 우리에게 무엇을 원하고 계신지 분명하게 알려줍니다. しかし彼の言葉の中からですね、木の話なんですけど、その言葉から私たちは何を求めているし
しかし神様が何を願っておられるのかということをなんか明らかにしている内容だと思います。 이야기가 칼보다 강한 것이죠. 物語話というものはある意味では剣よりもっと強いものです。 나무들이 누군가에게 어떤 나무에게 기름을 부어 왕을 삼고자 길을 떠납니다. 木のたちの中で木が話をかけているんです。自分たちが王になるためにどういうことをしたのかという話です。 나무가 어떻게 걸어다녀라고 생각이 되시걸랑 이건 나무에 대한 이야기가 아닌 사람에 대한 이야기라 생각하고 들어주셔도 좋습니다. 木がどうやって喋ったり歩いたのかそのように思われるかもしれませんけど、これ木の話をして人間の話を例えて説明している内容であります。 처음에는 감람나무에게 갔습니다. 今日聖書を見るとですね、最初はそれはオリブの木の方に行って話をしています。 너는 우리 위에 왕이 되어라라고 말했습니다. あなたは私とみんなの前に王になってくれという頼んでいるんです。 나무는 나무 위에 설 수 없습니다. 木は木の上に立つことはできないんです。 나무는 땅 위에 서 있어야 합니다. 木は地に根を下ろすべきです。 사람 또한 마찬가지입니다. 人間も同じじゃないんでしょうか。 창세기는 사람을 암하레츠라고 부르는데 그것은 땅 위의 존재라는 뜻을 갖습니다. 創世記の人間が作られた歴史を見ると、人間は土から作られて土に存在する存在であると教えています。 하나님만 위에 계시고 우린 땅에 살아가는 것이지요. 神様だけに上におられるし、人間はこの地に生きるということです。 이 감람나무의 대답이 참 듣기 좋습니다. オリブの木の話は私そういう意味ではいろんなことを教えていると思います。 나에게 있는 기름은 하나님과 사람을 영화롭게 하나니 내가 어찌 그것을 버리고 나무들 위에 우쭐대리요. 私は神と人を崇めるために使われる私の油を捨ておいて木の上にそよぐために行かなければならないのでしょうか。 기드온의 타락에서부터 답답한 이야기가 흘러오다가 여기에서 마치 생수를 만난 것 같은 아름다운 이야기가 들립니다. キドエンによる堕落した人間の物語が語っていって、その急所のところで本当に聞くべき神の声が聞こえてくるような気がします。 신앙의 기본은 만족입니다. 信仰の基本というのは満足じゃないんでしょうか。 여호와는 나의 목자시니 나에게 부족함이 없다란 말씀을 기억하실 겁니다. 主は私の羊飼い、私は乏しいことはありませんということは皆さん覚えているでしょう。 그리고 만족하면 겸손할 수 있습니다. そこに満足、感謝ということによって人は謙遜になるだろうと思います。 일본에 왔더니 사람들이 굉장히 겸손해 보이시더라고요. 私は日本の環境で伺っているすべての人がとっても謙遜に見えます。 음식점에 갔더니 무릎을 꿇고 주문을 받으셔서 어찌나 민망했는지 모릅니다. レストランに行ったらもうひざまずいて注文を聞き取ってました。 저도 같이 무릎을 꿇고 주문을 해야 되나 그런 생각도 했습니다. 私もひざまずいてなんか膝をして注文しなくちゃいけないのかと思われました。 미국에 있으면 한국 사람들도 꽤 겸손한 사람이다라는 평가를 받습니다. もう私はアメリカでちょっと生活してますから、とても日本人は謙遜な民族じゃないかなと思います。 근데 저는 잘 알고 있습니다. 私はよく覚えてるんですけども、 문화적인 겸손과 신앙이 갖추는 겸손은 다릅니다. 文化的な謙遜と信仰による謙遜は違いがあると思うんです。 우리가 문화적으로 그렇게 겸손하게 보일지라도 내 안에는 얼마나 자만하고 높아지려는 마음이 있는지를 저 자신을 보고 알고 있습니다. 人に見えるために見せるために何かをね、文化的な謙遜ということがあったとしても、自分の心の中にはですね、人に負けたくないという高慢な心が 하지만 隠れているかもしれません。 하지만 하나님이 내 삶에 만족을 주시면 우리는 자연스럽게 겸손하고 낮은 자리로 내려갈 수 있습니다. しかし神様は私たちの中で働いてこられる時には、私たちは本当にへりくだって謙遜な歩みが続きだろうと思います。 진정한 겸손은 하나님이 주신 내적인 만족의 자연스러운 드러남인 것이지요.
本当の謙遜というものは神様から与えられたその方のもとにいるということです。 이제 나무들은 감람나무에게 갔으니 포도나무에게도 갑니다. その木がですね歩いてオリブ木に行った後にはその次にはブドウの木の方に行きます。 포도나무도 죄송합니다. 무화과 나무에게 먼저 갔고 무화과 나무도 똑같이 말합니다. 나의 열매와 열매를 가지고 하나님과 사람들을 기쁘게 하는 일을 버리고 내가 어찌 우쭐대리요. 失礼、ブドウの木に行く前にイチジクの木に行きます。イチジクにイチジクは言いました。私は私の甘みと良い実を捨て置いといて木々の上に予測ために行かなければならないのだろうか。同じ言葉を語るんですね。 포도나무에게 갔는데 대답도 마찬가지입니다. 하나님과 사람을 기쁘게 하는 내 포도주를 내가 버리고 어찌 나무들 위에 우쭐대리요. 次にブドウの木に行ったんですけど、ブドウの木も同じ言葉を語りました。私は神と人を喜ばせる私の新しいブドウ酒を捨ておいて木々の上に添い置くために行かなければならないのだろうか。 포도나무는 포도나무의 역할이, 올리브나무는 올리브나무의 역할이, 무화과나무는 무화과나무의 역할이 있었던 것이죠. ブドウの木はブドウの役割、またオリブの木はオリブ木の役割があって自分たちはその役割にとどまりたいという話でした。 우리는 그것을 은사 혹은 하나님이 주신 달란트라고 부릅니다. それを私たちは新約聖書ではそれ神様からの預かった賜物あるいは才能、そういう言葉で表現します。 그것이면 충분히 행복하고 만족한 삶입니다. それだけで私は私の人生がそれほど幸せじゃないのかという言葉でしょうね。 가시나무는 그렇지 않았습니다. しかし茨はそうではないんでした。 가시나무는 사람들 위에 올라가 왕이 되고 싶었습니다. 茨の木はですね、人の上自分が立ちたいと、人の上に立つものになりたいと語るんです。 거짓 안전을 약속하고 힘으로 사람들을 위협하였습니다. 人を脅かしたり嘘の平和安全それを約束します。 이제 그 아비멜렉을 상징하는 가시나무, 사람들은 그 아비멜렉을 자기의 왕으로 삼게 되죠. その茨の木というものはアビメレクを例えていることであるんで、その人々がアビメレクを自分たちの王として立てようとすることが茨の木を立てようとすることと同じだという話であります。 당연한 결과입니다. 얼마 가지 않아 아비멜렉의 폭력에 참여했던 사람들이 그를 배신하고 아비멜렉은 돌에 머리를 맞고 그리고 깨진 채로 부하의 칼에 맞아 죽게 됩니다. その次の記録に出てくるんですけど、このアビメレクという人はですね、みんなの上に王に立とうとしたんですけども、彼が党員していた暴力団の人々によって石打ちされまして殺されて悲惨な結果になってしまいました。 이것이 오늘 저를 통해 하나님께서 예배 가운데 여러분들에게 질문하시는 또 들려주시는 나무 이야기입니다. これが神様の前に今日礼拝に来ている皆さんに神様が私たちに与えてくださる木の話、何が幸せなのか、何を目指すべきなのかということを語る言葉です。 행복하십니까? 皆さん幸せでしょうか？ 열심히 무언가를 한다고 하지만 계속해서 무언가 공허함이 있지는 않으십니까? 何かを一生懸命やっておられるけどその中に虚し感はないんでしょうか？ 아니면 아무도 알아주지 않는 내가 심겨진 자리에서 하나님과 나에게 맡겨진 사람들을 사랑하는 일로 여러분들 만족하고 살고 계십니까? 皆さん誰も知らなくても私に任された小さな命、子供に向かって皆さんが仕えているところで本当に神様の幸せを感じていらっしゃるんでしょうか？ 세상이 창조된 시간부터 지금까지 그 소리들은 우리를 유혹합니다. この世が作られた時から今まで全ての物事の中からたくさんの誘惑の声が聞こえています。 네가 왕이 되어라. 이 정도면 우쭐대도 된다라고 말합니다. あなたが王になれ、あなたが王になれ、そういう声が聞こえているわけです。 네가 하나님처럼 될 수 있어라고 말했던 그 뱀의 속삭임은 여전히 우리를 유혹합니다. あなたが王になれるんだよ、
これはアダムを誘惑したサタン蛇が今も私たちに同じ誘惑の言葉で誘っているかもしれません。 하나님의 말씀은 참된 행복이 무엇인지 우리에게 오늘 다시 한번 말씀하여 주십니다. 神の言葉は私たちは本当の幸せは何なのか改めて教えているわけなんです。 포도나무여도 좋고 무화과 나무여도 좋고 올리브 나무여도 좋습니다. ブドウの木であってもオリーブ木であってもイチジクの木であってもどんな木であっても結構です。 목사님이어도 좋고 찬양대여도 좋고 어떤 부서의 봉사자여도 좋고요. 牧師になってもいいし総学者になってもいいしあるいは教会学校の教師になってもいいしどちらでもいいじゃないでしょうか。 엄마여도 좋고 선생님이어도 좋고 그리고 아주 작은 일에 헌신하는 성도여도 좋습니다. 今お母さんとしてあるいは教会学校の先生を通してさまざまなところで皆さんが置かれているところで皆さんは一つの木です。 산이 많은 일본에 사셔도 좋고요. 템파에 심겨져도 괜찮습니다. 山がたくさんあるこの日本でも素晴らしいけれども山のないフロリダテンパもいいんです。 중요한 것은 믿음의 눈으로 보면 우리는 던져진 존재가 아니라 의도적으로 심겨진 존재라는 사실입니다. よくよく考えてみると私たちをほっと置かれているただの置かれている存在ではなく神様からそれぞれのところで植えられた存在であることを覚えてほしいんです。 내가 심겨진 곳에서 하나님을 영화롭게 하고 사람들을 사랑하는 일. 自分が植えられたところで神の栄光を表し人々のために生きるということは何よりも幸せでしょう。 모든 율법의 핵심이며 모든 선지자들의 강령임을 우리는 알고 있습니다. すべての律法の教えと預言者たちの教えのポイントは私たちは覚えているでしょう。 여러분들은 이곳 가와사키에서 그리고 저는 템파에서 그리고 각자 심겨진 곳에서 하늘을 향해 아름답게 자라나기를 원합니다. 皆さんはこの川崎で私はアメリカテンパというところでそれぞれのところで神様によって生かされる人生を歩みたいと思います。 그렇게 울창한 숲을 이룰 때 우리의 나무 같은 모습이 예수 그리스도의 십자가를 닮아 있을 것입니다. それで私たちの群れの中で茂った神の素晴らしい世界を証しすることになるんじゃないかなと思います。 행복한 나무로 하나님의 은혜를 마음껏 누리며 살아가는 복된 성도님들 되시기를 주님의 이름으로 축원합니다. 幸せな木になって本当に神様に栄光を表し周りの人々に喜びを持たせる皆さんの人生になることを心からお祈りしたいと願います。 기도하겠습니다. お祈りします。 거룩하신 하나님, 聖なる父なる神様、 우리의 삶에 만족을 주심에 감사합니다. 私たちの人生に本当に感謝する満足の日々を与えてくださり感謝します。 세상에 빼앗겼던 우리의 귀와 눈을 주께 다시 돌려드리오니 주님 하늘의 은혜로 다시금 우리를 채워주시옵소서. この世の中の誘惑に私たちの心や耳が奪われていたんですけれども取り戻してくださり自分が今植えられたところで生かされていることに感謝します。 저를 심으신 그곳에서 주님 저를 보내신 그 가정에서 저를 세우신 그 회사에서 저를 심으신 그 관계 안에서 하나님께 영광 올려드리고 사람들을 사랑하며 살아가겠습니다. 植えられたところで生かされた家庭そして用いられている会社で学校で神の栄光のためにまた自分たちの賜物が生かされる喜びのためにどうぞ続けて生かしてください。 주님만 영광 받아 주시옵소서. 主のみ栄光ありますように 예수님의 이름으로 기도합니다. イエス様の名前によってお祈りします。 아멘. アーメン。